އައްސަލާމު ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު އަހަރުމެން މޮންސޫން ސީޒަންގެ ލޮލަށް ޖެހޭ މައްސަލަތަކާ މެދު ވިސްނާލާނެ. ޚާއްޞަކޮށް އޯޕީޑީގެ މި މޮންސޫން ސީޒަނަށް ފެންނަ ކަންޑިޝަންސްއަކީ ކަންޖަންކްޓިވައިޓިސް. ކަންޖަންކްޓިވައިޓިސް ކިޔާފީވީއޭ ލޯބަލި. މީތި ވަރަށް ފަހިކޮށް މީހުންނަށް ފެތުރޭ އެއްޗެއް މޮއިތި. ޚާއްޞަކޮށް ދަރީނަށް އެއްދަރިއަށް ވެއްޖެއްޔޭ އެހެން ކްލާސްގެ ފެންނާނެ، އެއްދަރިއަށް ވެއްޖެ އެނެއްދަރިއަށް ވެސް ފެތުރޭތި. ވީމާ މީތި އަހަރުމެން ކިހިނެއްތަ ސަމާލުވެލާނެ؟ ގިނަގިނައި ލޮލުގެ އަތް ހާކާގެން ނުވާނެ. ދެން މީތި ވަރަށް ފަހިކޮށް ފެތުރޭނެ. އެހެން ވެގެންވެ އެކަކަށް އަޅަން ދޭ ބޭސް އެހެން މީހަކަށް، ސޭމް ބޭސް އެހެން މީހަކަށް އަޅާގެން ނުވާނެ. ދެން ލޮލުގެ ކަންޑިޝަން ބަލާފަ މީތި ޓްރީޓް ކުރަން ބޭނުންވެ ބެލެވޭތޯ ބަލަން ވާނެ. އެނެއް އެއްޗަކީ މި އަހަރުމެންގެ ޓަވަލްސް އެކަހަލަ އެއްޗެތި ޝެއަރ ކޮށްގެން ނުވާނެ. ކޮންޓެކްޓް ލެންސް ލާ މީހެއް ވީނަމަ މީތި ރަނގަޅަށް ސާފުކޮށް، އިންފެކްޝަން ޓައިމް ނުލާލި ނަމަ ރަނގަޅުވާނެ. ކާޖަލް އަޅާގެން ނުވާނެ. މިކަހަލަ ޕްރިވެންޓިވް މެޝަރސް ކުރަނީ ނަމަ އަހަރުމެންނަށް ސަމާލުވެ، އިންފެކްޝަން ނުވެވާން މަދަދުވާނެ. ވީމާ މޮންސޫން ސީޒަންގެ ކޮންކަހަލަ ކަންޑިޝަންސް އެއްތަ ވަނީ، މީތި ކިހިނެއްތަ ސަމާލުވެލާނީ، މިއާ މެދު ބުނި އެއްޗެތި ޔޫސްފުލް ވާނެ ހީކުރަނީ. ޝުކުރިއްޔާ.